ทายสบายดีพ่อแม่พี่น้องสู่คู่สู่คนเด้อ ยินดีต้อนรับสู่ช่องอาเต้แชนแนลเนาะ มาถือว่าฮอดนี่นะ เฮาก็มาฮอดวัดแล้วเนาะ เฮาก็สิไปเลาะไปรับชมเลยพี่น้อง เด้ ขึ้นถวายเพิ่นเนาะพี่น้อง มาขอขมานำเพิ่นเนาะ ยกขันยกกับครูบาอาจารย์ที่ศักดิ์สิทธิ์ทั้งหลาย ขออนุญาตถ่ายเด้อ เดี๋ยวนี้มา เอามาครั้งแรกเลยพ่อ เอาขึ้น ที่ว่าลูกมานี่ก็ถือว่ามาครั้งแรก ขึ้นมาสองเทื่อแต่เฮาขึ้นอยู่ เจ้า วันนี้ถือว่าเฮาสิไปเลาะอยู่ ไปเกือปลาเนาะพี่น้อง ไปหาเกือปลาก่อน ไปชมวิวแถวหนองปลานี่พี่น้องเนาะครับ ไปนำแพกันแล้วจังส่ง เกือปลาบ่ เอานะไหม บริจาคนี่ นี่ป้อนใส่ตู้พี่ หัวอาหาร มาเนาะพี่น้องเนาะ วันนี้เฮาก็สิไปเกือปลาเนาะพี่น้องเนาะ นี่ก็ฝากกดไลค์กดแชร์หน่อยเด้อ ไปรับชมกันเด้อ ไป เป็นอะไรพี่น้อง วิวงามอยู่บ่ คือว่าเฮาสิเกือปลาอยู่ในนี้เนาะพี่น้อง มาชม รับชมปลา ปลาหลายส่ำใด จะมา เพิ่นกินอิ่มแล้วบ่ จะหมดแล้ว เด้ ก็เบิ่งปลานะ ใหญ่ส่ำขา นี่คือว่าบ่เห็นนะ แต่ว่าเฮาเกลือแล้วมันมาหลายๆ เพราะบ่มีคนเอานะ มีแต่เข้าปากเนาะ บ่แม่นมีแต่ปลาเก็กปลาในบ่ ปลาเขา ปลากินหญ้าบ่ มาถ่ายก่อนนะ แล้วก็ ตัวเบิดเนาะ เก็บ เก็บ บ่ได้แล้ว ครับ โอ้ พี่น้อง ปลาหลายพี่น้อง โอ้ ไปเลาะไปพุ่น บ่ได้ไป ไปเลยเจ้า ข้อยบอก เจ้าละพาไป ไปก็บ่มีหยังนะ คือว่าอากาศมันเย็นเนาะ มันอยู่ในนี้แบบว่ามันงามนะ ก็เฮ็ดหลังคาใหม่เนาะ ลมเย็นเย็นคักเลย ตอนนั่งลิ้นก็แบบหน้าตาม่วน อากาศมันเย็นดี ส้มมีอยู่ตัวนี้ คือสิคักเนาะ มันเป็นน้ำหนองเนาะ หนองใหญ่ เออ หนองใหญ่ แจ้ง คนมาหลายเติบเนาะ มารับชมเบิ่งลิง ลิงหลายเนาะพี่น้อง อันบักเซมอนเราว่าบ่ย้านเว้ย มันไปป้อนทับปากมันนะ คนประมาณนี้แหละพี่น้อง คนละหลาย เสือลิงมานี่ แม่ เสือมา โอ้ มีแต่ผู้เดียว อาจารย์ เอาไป โอ้ อันนี้ก็อุ้มลูก โอ้ย กิน กิน อุ้มลูกหวาน โอ้ กินแล้วก็กิน ผู้ ตัวผู้ เนาะ กินแล้ว มีความสุขเพิ่นว่าเนาะ มีความสุขพี่น้อง ลิงก็ถ่ายลิง ลิงหลาย ไป เอาไป ฮอดนี่ เอ้ย วิว งามตาเนาะ มีแต่ผาหน่อย ตัวนี้แม่มัน กกยางก็บักใหญ่ๆ พี่น้อง กกงาม ยางงาม ยาง กกยางงามเนาะ สวยงามปะ วิวงามเลย แจ้งอยู่ จับกล้องบ่ให้มันสั่น งาม คันสั่นแล้วบ่คัก พรว่าจั่งใดเนาะพี่น้องเนาะ บัดนี้เฮาก็สิไปหา ไปลูบกล้องพี่น้อง เฮาก็ บัดนี้เฮาสิไปลูบกล้อง ของพรมันนี่นะ เฮาสิลูบดังบ่ดัง ไปรับชมกันเลยไป ว่าใกล้สิฮอดแล้วเนาะ เฮาสิลูบกล้องเนาะพี่น้องเนาะ บัดนี้เนาะ ว่าไปรับชมกันเลย แต่ว่ากล้องนี่ เฮาขอพรเพิ่นก่อน เขาตีเอาบ่ เออ เสียงนี่แต๊ดแต๊ดแต๊ด เสียง เอาเฮ็ดแบบเอกลักษณ์สมัยโบราณ เฮ็ดแบบบ่ใส่เหล็กตะปู ใส่แต่ไม้ล้วนๆ นะ ไม้ขัดเอา น้อย งาม โอ้ หน้าวัดแบบสมัยเฮือนโบราณนั่นนี่แหละ เฮ็ดคือวัดนี่แหละ เฮ็ดทรงแบบสมัยแต่เก่าแม่นบ่ บ่ มาพี่น้อง มาฮอดนี่ถือว่าเฮาก็ คลิปเฮามาฮอดนี่ถือว่าจบแล้วเนาะ เฮาก็สิกลับแล้วเนาะ นี่ก็ขอขอบใจ FC เนาะทั้งหลาย ให้จงมีสุขภาพแข็งแรง อวยพร FC ทั้งหลายเนาะ จงมีสุขภาพเข้มแข็ง ส่วนตัวและครอบครัว มีหยังก็ฝากกดไลค์กดแชร์ทาง FC ทุกคนเนาะ ขอขอบใจ